來看喬治亞新總統哦，昨就職，也毋過有幾仔千人上街頭去抗議，民眾是認為國會選舉有弊案，欲落任的總統嘛拒絕交接，強調講伊才是唯一合法的總統。佇政府宣布進行新的國會選舉進前哦，伊講伊絕對無欲落台。佇喬治亞首都提比里斯的國會外口，居民衝突真激烈，有人予警方逮捕，示威民眾不滿新總統卡維拉什維利宣誓就職，這也是這國史上頭一擺有總統宣誓就職儀式，是佇國會內閉門舉行。 Not have any background in politics, diplomatics, economics, who does not know how to rule a country other than maybe score a goal once or twice in a match. 極右路線的卡維拉什維利，捌是英超冠軍曼城隊前鋒，也是執政黨喬治亞之望忠誠的支持者。 მე საქართველოს პრეზიდენტი. 卡維拉什維利學了喬治亞有傳統價值觀，有民族性，也有家庭的神聖佮信仰，表示和平一直是喬治亞人民的目標佮價值。伊是由執政黨控制的選舉人團，12月14選做新總統，出任國家名義上的領導人。啊，那立場親歐盟、親西方、應屆卸任的總統佐拉比切維利煞拒絕落台，講國會、政府佮總統當選人無合法，家己才是唯一合法總統。伊原本表示會佇總統府過暝，毋過最後向支持者表示會離開。 მე აქედან გამოვალ, თქვენთან გამოვალ და თქვენთან ერთად ვიქნები. ლეგიტიმურობა მოდის მხოლოდ ერთი წყაროდან და ეს წყარო ხართ თქვენ. იქ, სადაც ხალხის ნდობა არ არის, იქ ლეგიტიმურობაც ვერ იქნება. 喬治亞之望10月贏得國會選舉，也毋過當時也陷入作弊指控的狀況，閣引起幾仔擺的街路抗議。喬治亞政治危機佇親歐抑是親俄路線的無仝。喬治亞之望予指控帶領國家倒向露西亞，而毋是實現加入歐盟的國家長期目標。公視新聞黃偉玲編譯。